고대인들이 믿은 하늘의 경고. 1. 중국의 천룡 이야기. 중국에서는 태양이나 달이 사라지면 천룡이 해와 달을 삼켰다고 생각했어요. 이 천룡을 쫓아내기 위해 냄비와 드럼을 치며 엄청난 소음을 냈다고 합니다. 재미있는 건 이런 소란이 실제로 필요했다고 진심으로 믿었다는 거죠. 2. 북유럽의 늑대 신화. 북유럽에서는 거대한 늑대 스콜이 태양을, 하티가 달을 쫓는다고 여겼어요. 특히 일식은 세계의 종말인 라그나로크의 징조로 여겨 더욱 두려워했답니다. 하늘에서 늑대가 태양을 삼키는 모습, 상상만 해도 무섭지 않나요? 3. 마야와 바빌론의 경고. 마야인들은 일식을 전쟁이나 죽음의 징조로 여겼고요. 특히 월식은 임산부와 아이들에게 해롭다고 믿었어요. 바빌론에서는 더 심각했는데 왕의 죽음이나 국가 위기의 전조라고 생각했죠.